今次教大家一齊做運動。咁咧，呢條片應該有差唔多5分鐘嘅。之後咧，我哋就會咧，而家就會教你哋點樣做運動啦。做1個星期就得㗎啦。1個星期。有嗰種啊，你唔叮種食種嘛？嗱，我哋一定要咁樣，然之後咧差唔多咁樣嘅。係。好啦，咁樣啦，一隻腳前，一隻腳後，咁樣啦。This is a mountain climber。5、4、3、2、1、0。13、12、11、19、8、7、6、5、4、3、2、1。休息10秒。要停一停先啊！好啦，呢個咩嚟嘅？唔好問，私人嘢唔好問，私人嘢。咁啊，總之咁就得㗎啦。我係咁樣做。即係我哋去啱啱咁樣，但要咁。我咁樣做嘢好易。咁你哋繼續咁樣做啊，跟住咁啊。你跟住去做啊。
有食其他嘢啊？Drawing the same stuff. A house, a flower. I want a real challenge. I hear ya. Let's get Simply Draw. Simply Draw. Get out your iPad. Stop wasting time in the gym working out. This is how you get six-pack abs in just 6 months. 好啦，好啦，你哋做完之後咧，你哋日日做啦。之後咧，我唔識。之後咧，你哋咧，其實要日日做喎，咁你哋就好健康，跑得好快啦。我試過，因為我日日做啊，而家所以好啦，咁拜拜。